మేడారంగడ్డ మీద తల్లులు కొలువై ఉన్నారమ్మ. గిరిజన గుండెల్లోన జ్యోతులై వెలుగుతారమ్మ. సమ్మక్క సారక్కల పేరు తలచి మొక్కుదాము. అడవి బిడ్డల ఆత్మగౌరవ గాథను పాడుదాము. పొలవాస అడవిలోన పులికూనల కాపలాన పొల దొరికేను సమ్మక్కమ్మ మునిరాజు చెంతన. కోయరాజు మేడరాజు అల్లుడు పగిడిద్దరాజు సమ్మక్కను పెళ్ళాడి మేడారాన్ని ఏలెను. తల్లి కడుపున పుట్టిరి ముగ్గురు వీర సంతానం. సారలమ్మ నాగులమ్మ జంపన్నల ప్రాణం. సారలమ్మ భర్త పేరు గోవిందరాజు అంట. సమ్మక్క అల్లుడై అడవిని కాపాడేనంట. కోడలు ఎవరంటే నాగమ్మ అని అంటారు. వీర కుటుంబమంతా అడవికి అండగా నిలిచారు. కాకతీయ ప్రతాపరుధుడు కప్పం అడిగిన వేళ కరువుతో అలమటించే ప్రజల పాలిట కాళ. కప్పం కట్టలేమని ఎదురు తిరిగి నిలిచారు. ఆడిబిడ్డల హక్కులకై ప్రతనముల దున్నికారు. కప్పం కట్టకుంటే ఉప్పు బెల్లం నిలిపిరి. గిరిజనుల ప్రాణాలతో క్రూరంగా ఆడిరి. సంపంగి వాగు పక్కన సమరం సాగెనమ్మా. పగిడిద్దరాజు అప్పుడు వీరమరణం పొందెనమ్మా. తండ్రి మరణం చూసి జంపన్న రగిలిపోయే. శత్రువుల వేటాడుతూ వాగులోన కలిసిపోయే. అప్పకి నుంచి ఆ వాగు జంపన్న వాగు ఆయే. భక్తుల పాపాలను కడిగేటి పుణ్యతీర్థమాయే. సారలమ్మ గోవిందరాజు యుద్ధాన నిలిచారు. ధర్మం కోసం పోరాడి అమరులై మిగిలారు. ఒంటరిగా సమ్మక్కమ్మ శత్రువులను చీల్చెను. వీరవనిత దెబ్బకు ప్రతాపరుద్రుడు వణికెను. వెన్నుపోటు పొడిచిన తల్లి ఆగక సాగెను. చిలకల గుట్ట వైపుకు మౌనంగా వెళ్ళెను. పక్కుమా భరినేగా మారి తల్లి వెలసేనమ్మా. గిరిదలూల పాలిత కల్ప వృక్షమాయనమ్మా. రెండేళ్లకు ఒకసారి మేడారం జాతర. ఆసియాలోనే అతి పెద్ద జనజాతర. కన్నెపల్లి నుంచి సారలమ్మ గద్దెకు వచ్చును. చిలకల గుట్ట నుంచి సమ్మక్కమ్మ దిగి వచ్చును. పగిడిద్దరాజు గోవిందరాజు గద్దెలకు చేరగా భక్తజన సంద్రం మేడారంలో పొంగగా. నిలువెత్తు బంగారం మీ కళ్ళ తల్లులకి ఇస్తారు. కోరిన కోర్కెలు తీర్చమని మొక్కులు మొక్కుతారు. అడవి తల్లుల కరుణ ఉంటే కొండంత ధైర్యం. సమ్మక్క నామమే మాకు శ్రీరామ రక్ష కవచం. శాంతి క్రమశిక్షణతో తల్లులను కొలవాలి. అడవిపల్లి సంస్కృతిని కాపాడి నిలవాలి. జంపన్న వాగు స్నానం జన్మకు ధన్యం. సమ్మక్క సారక్కల సేవయ్యే పుణ్యం. తీమార దరువులతో మేడారం మారుం రోగాలి. గిరిజన ఆత్మ గౌరవం మిగిని తాకాలి. తల్లి దీవెనలు ఉంటే కరువు
మనసున నమ్మితే చాలు బాగుండును మన తీరు. మనతో సమ్మక్కను కలుద్దాం, కులమత భేదం వీడి ఒక్కటిగా ఉందాం. సాగే ఈ తల్లుల నామం లోకానికి నింపును శాంతి సంతానం. రాజు సమ్మక్క బలుతా గోవిందరాజు అల్లూరు జంపన్న పురుతూ సరిగ్గా